އަދި މިއަދު މި ކުޅެވެނީ ދިވެހި ލީގްގެ ހަތަރު ވަނަ މެޗް. އަދި އިއްޔެ ކުޅެވުނު މެޗް، އަދި އިއްޔެ ކުޅެވުނީ ކްލަބް ވެލެންސިއާ އަދި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. އެ މެޗް ނިމިގެން ދިޔައީ ދެ ޓީމު ކުޅެ އެއް ޓީމަކަށް ގޯލެއް ނުޖެހި ސުމެއް ސުމަކުން ދެ ޓީމު އެއްވަރުވެގެން. އަދި އޭގެ ކުރިން މަހިބަދޫއާ އީގަލްސް ބައްދަލު ކުރި މެޗް އީގަލްސް ކާމިޔާބު ކޮށްފަވަނީ އަދި ނިއު ރޭޑިއަންޓާ އޯލް ޔޫތް ލިންކޭޖް ފުރަތަމަ ބައްދަލު ކުރި މެޗް ކާމިޔާބު ކުރީ ނިއު ރޭޑިއަންޓް ކަމުން. އީގަލްސް އަދި ނިއު ރޭޑިއަންޓް މި ކޮންމެ ޓީމެއް 3 ޕޮއިންޓް ހޯދާފައިވާއިރު، ވިކްޓްރީ އަދި ވެލެންސިއާ ލިބިފަވަނީ 1 ޕޮއިންޓް. ދެން މިއަދު މެޗްގެ ފުރަތަމަ 11، އަދި މާޒިޔާ ޓީމްގެ ފުރަތަމަ 11 ބަލާއިރު، މާޒިޔާ ޓީމްގަ ހިމެނޭ ބިދޭސީ ތިން ކުޅުންތެރިން މިއަދު ފުރަތަމަ 11ގަ ހިމަނާފަކަން ފާހަގަކޮށްލެވޭ މިގޮތުން. އަދި އެންމެ ފަހަތަށް ކުޅެ މިދިޔަ ސީޒަންގެ ފެނިގެން ދިޔަ ދެ ކުޅުންތެރިން ޒިވްކޯ. މިދިޔަ ސީޒަނެއް ނޫން، އަދި ސީޒަންގެ ކުރީކޮޅު އޭއެފްސީ ކަޕްގަ ފެނިގެން ދިޔަ ދެ ކުޅުންތެރިން ޒިވްކޯ އަދި އަބޫއަކީ. ޒިވްކޯ މިދިޔަ ސީޒަންގެ މާޒިޔާ ކުޅުނު ނަމަވެސް އަބޫ މި ސީޒަންގަ ޓީމަށް ގުޅިފަވަނީ. ކުރިން އެބަ އެއްލުން އަޅުމެންނަށް ފެނިގެން ދިޔައީ. މީގެ އިތުރުން ޓީމްގެ އަދި ބިދޭސީ ކުޅުންތެރިޔާ ރިސްތޭ ނޯމޯވް. އަދި ކުރިއަށް ކުޅޭ ކުޅުންތެރި ގޮތުގަ އަޅުމެން ފާހަގަކުރެވިގެންދަނީ. އަދި ކުޅުންތެރިޔާ ޓީމް ހިމަނާފައިވަނީ. މީގެ އިތުރުން އަނެއް ބީޖީ ސްޕޯޓްސްއަށް ބަލާއިރު، ބީޖީ ސްޕޯޓްސްގެ ބިދޭސީ ދެ ކުޅުންތެރިން ޓީމްގައި އެބަ ހިމެނޭ. އެއީ މިދިޔަ ސީޒަންގެ ޓީމު ފެނިގެން ދިޔަ ކުޑޫސް ކެލާނީއާ އަދި ޖާޒީ ނަމްބަރު 26 ކަޒީމް އަދޫލު. މިތަނު ޓީމްގެ ބީޖީ ޓީމްގެ ކެޕްޓަނަކީ މިދިޔަ ސީޒަންގެ ޓީމްގަ ހަރަކާތްތެރިވި އަދި އަޝްފާން. ފުރަތަމަ 11 ބަލާއިރު ޓީމުގަ އާ ކުޅުންތެރިން ހަމަ ގިނަކަން ފާހަގަކޮށްލަން ޖެހޭ މި ފަހަރު ބީޖީ ޓީމްގަ. ގޮތުން ސަމާހު، މުހައްމަދު އަނަސް، އަދި އަނަސް މިއަދު ނުކުޅޭ ނަމަވެސް، ކުޑޫސް، ސަމާހު، ނާވީ، އަލީ ހައިޝަމް، އަޙްމަދު ވިޝާމް، ޢަބްދުﷲ އަބޫބަކުރު، އާދަމް ފަޒީހް، އަޙްމަދު އަޝްފާން، މުހައްމަދު އައްޒާމް، ކަޒީމް އަދޫލު އަދި އިބްރާހިމް ރަޝީދު ގޯލް ކީޕަރެއްގެ ގޮތުގަ ހަރަކާތްތެރިވާނެ. ދެ މާޒިޔާ މިއަދު މެޗު ފަށަނީ މި ފަހު މާޒިޔާ ސީޒަން ހުޅުވާ މެޗުގަ ނިއު ރޭޑިއަންޓާ ބައްދަލުކުރި ޓީމުގައި ފެށި 11އަށް މިއަދު މެޗަށް ބަލާލާއިރު ދެ ބަދަލެއް ފާހަގަކުރެވިގެން ދޭ. ފުރަތަމަ ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މިފަހަރު އޮފްސައިޑް. އަބްދުލް ވާހިދު މިއަދު ފުރަތަމަ 11ގެ ހިމެނިގެން މި ކުޅެނީ. ނަމަވެސް ކުރިން ފާހަގަކުރި ގޮތަށް ސީޒަން ހުޅުވި މެޗުގަ ނިއު ރޭޑިއަންޓާ ބައްދަލުކުރި މެޗުގަ ވާހިދު ބެންޗުން ފަށާފަވަނީ. ވާހިދުގެ އިތުރުން ހަމަ އެންމެ ކުރިއަށް މިއަދު ކުޅެމުން އަންނަ ކުޅުންތެރި ޓީމްގެ ބިދޭސީ ފޯވާޑް ރިސްތޭ ނޫމޯވް. ކެލާނީ. ކުރިއަށް ޖައްސާލި ބޯޅަ ކީޕަރ. މިއަދު ގޯލް ކީޕަރެއްގެ ގޮތުގަ ހަރަކާތްތެރިވަމުން މިދަނީ އަދި މުހައްމަދު ނިޝާން. މީގެ ކުރިން އިމްރާން މާޒިޔާގެ ނަމްބަރު ގޯލް ކީޕަރުގެ ގޮތުގަ ހަރަކާތްތެރިވަމުން ދާތަން ފެނުނީ. މީގެ ކުރިން މާޒިޔާ ކުޅުނު ހުރިހާ މެޗެއްގަ އިމްރާން އަދި މި ސީޒަންގެ ކުޅުނު ހުރިހާ މެޗެއްގަ އިމްރާން ފާހަގަކުރެވިގެން ދަނީ. މުހައްމަދު ނިޝާންގެ ފުރަތަމަ މެޗް މި. އަސަދުއްލޯ، އަސަދުއްލޯ އަބޫއަށް ދެވޭތޯ މަސައްކަތް ކުރީ. ނިޝާން. ޔާމީން މެދުތެރެއިން ބޯޅަ ހޯދީ. ފަރުހާދު، ފަރުހާދު ކާރިކާ ހައިޝަމް. އަބޫ، އަބޫ ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މިފަހަރު ކެލާނީ ބޯޅަ ބޭރުކޮށްލީ ކޯނަރަކަށް. ބީޖީގަ މިއޮތީ ފުދޭވަރަކަށް ޒުވާން ޓީމެއް. ތަޖުރިބާ ބަލާއިރުވެސް ތަޖުރިބާގެ ގޮތުން މަދު ޓީމެއް ގޮތުގަ ފާހަގަކުރެވެން. ފަހަރު ގޯލް ކާރީގަ ހުރެފަ ބިދޭސީ ކުޅުންތެރި ފޮނުވާލި ބޯޅަ ދެވަނަ ފަހަރަށް ގޯލް ކުރިމައްޗަށް ނުކުތީ އަބޫ އަދި ސްޓެޕް ފަރުހާދު ކަސް ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދިނީ މި ސްޓެޕް މުޅިން ހުސްކޮށް ހުރެ ފަހަރު ޖައްސާލި ބޯޅަ ރިސްތޭ ވެރިއިރު އަދި އޮފްސައިޑުގަ ރިސްތޭ ހުރީ. ފަހަތުން ކެލާނެ. އަދި ކުރިން ފާހަގަކުރެވޭ ޓީމަށް ބަލާއިރު ޓީމުގަ އަދި ބީޖީ ޓީމަށް ބަލާއިރު ހަމަ ތަޖުރިބާ މަދު ޓީމެއް ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. ފަޒީހު އަދި އަޝްފާން ޓީމުގަ ތަޖުރިބާ ކުރި ކުޅުންތެރިންގެ ގޮތުގަ އަދި ކުރިން ހަމަ ފުރަތަމަ ޑިވިޝަންގަ ކުޅެފަ ހުރި ކުޅުންތެރިންގެ ގޮތުގަ ފާހަގަކުރޭ. މީގެ އިތުރު ވެސް ހައިޝަމް އަދި ސަމާހު، އައްޒާމް އަދި މެދުތެރެއިން ކުޅެމުން އަންނަ ޖާޒީ ނަމްބަރު 8 އަޙްމަދު ވިޝާމް. މި ކުޅުންތެރިންނަކީ ވެސް މީގެ ކުރިން ހަމަ ކުޅެފަ ހުރި ކުޅުންތެރިން އަލުލުދަނޑުގެ. ނަމަވެސް ޒުވާން ކުޅުންތެރިން، އަރަމުން އަންނަ ކުޅުންތެރިން މީ. އާރިފް. ސަމާ ބޯޅަ ދިފާއު ކުރީ. އާރިފް އަތުގަ ދެންމެ ޖެހުނު ކަމަށް ރެފްރީ ނިންމެވީ. އަލީ ހައިޝަމް މިހާރު ފެނުން މިދަނީ. މި ކުރިން ނިއު ރޭޑިއަންޓުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ކުޅުންތެރިން ނަމަވެސް، ދުވަސްތަކަކަށްފަހު އަނެއްކާވެސް ގަލޮޅު ދަނޑުން ފެނިގެން މިދަނީ. ނާވީ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި މާޒިޔާ ކުޅުންތެރިން ބޯޅަ ހޯދި. އަބޫ، ރިލްވާން. އަސަދުއްލޯ. ސްލޯ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިނީ. ވާހިދު ބޯޅައިން އެރޭ ނަމަވެސް ކީޕަރ އިބްރާހިމް ރަޝީދު ފަސޭހަކަމެއް ބޯޅަ ހިފީ. އަބްދުﷲ އަބޫބަކުރު. އަޝްފާން. ނާވީ. ނާވީ ކާރި ރިލްވާން ބޯޅަ ހޯދީ. އައްޒާމް. ދެ ސީޒަންގަ އައްޒާމް އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ކަނާތްފަޅި އަރިމަތިން ކުޅެމުން ދިޔަ ތަން. އަދި އެއަށްފަހު ކުރިއަށް ކުޅުނު ތަން. ނަމަވެސް މިއަދު އަޅުގަނޑަށް މި ސީޒަންގަ ޑިފެންސިވް މިޑްފީލްޑަރެއްގެ ރޯލް އަދާކުރަމުން ދާތަން މި ފެންނަނީ. އަސަދުއްލޯ ގޯލް ކުރިމައްޗަށް ނަގާ ބޯޅަ ކެލާނީ. ދެވަނަ ފަހަރަށް އަސަދުއްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕާ ބޯޅަ ހިފީ. އިބްރާހިމް ރަޝީދު. އައްޒާމް. ސިފްކޯ. ސިފްކޯ އަތުން ބޯޅަ ގެއްލުނީ. ނަމަވެސް ދެވަނަ ފަހަރަށް ސިފްކޯ ބޯޅަ ހޯދީ. އަބޫ. ވާހިދު. އަސަދުއްލޯ، ދެވަނަ ފަހަރަށް ވާހިދަށް. ރިސްޓޭ ބޯޅަ ގެއްލުމާއެކު ފައުލް ކޮށްފަ މިއޮތީ. ވާހިދު. އަބޫ ބޯޅަ ހިފާ އެތެރެ ވަދޭތޯ މަސައްކަތް ކުރީ ދެންމެ. ފަރުހާދު. އަބޫ، ރިސްތޭ. އަސަދުއްލޯ، މެދުތެރޭ ޔާމިން. ޔާމިން ކައިރީގަ ވިޝާމް. ވިޝާމް އެއްފަހަރު ކުރި ބޯޅަ. އަމްދާން ބޯޅަ ކޮންޓްރޯލް ކުރަން އުޅުމު ތެރޭގަ އަތުގަ ޖެހުނީ ދެންމެ. ކެލާނީ ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ކަޒީމް. އަމްދާން، ރިލްވާނަށް. ޔާމިން. އަބޫ މިއަދު ޓީމުގެ މެދުތެރެއިން ކުޅެމުން މިދަނީ. ނާވީ ބޯޅަ ހޯދީ. އާރިފް ކާރިގަ ނާވީ ބޯޅަ ހޯދާ އާދެ، ކަޒީމް. ހައިޝަމްއަށް. ހައިޝަމް ފައިގަ ޖެހިފަ މިފަހަރު ބޯޅަ ބޭރުވީ ގޯލް ކިކަކަށް. އަބޫ. ވާހިދު. ދެން ފަރާ އަބޫއަށް މި ޖައްސާ އެންނަމެސް ފަހަތުން ވިޝާމް ދެންމެ ފައުލް ކުރީ އަބޫ ހުޅެ ދުއްވައިގަތް ގަޑީގަ. ރިލްވާން ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ރިލްވާން ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ. އަބޫ އެކަނި މޭގަނޑު ފޮނުވާލި ބޯޅަ މިފަހަރު އަރިމަތިން ބޭރަށް މިދިޔައީ. ވަރަށް ހުސް ފުރުސަތެއް މި މެޗުގަ މިހާތަނަށް ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތު ގޯލް ޖަހަން. ފަރުހާދު. އަސަދުއްލޯ. އަސަދުއްލޯ ކާރީގަ ސަމާ ބޯޅަ ބޭރުކޮށްލީ މިފަހަރު. އަސަދުއްލޯ އޭރު ބޯޅަ ލިބުން އިރު އޮފްސައިޑުގަ މިހުރީ. ކެލާނީ. އަވި ޖައްސާލި ބޯޅަ މަޑުވީ މިފަހަރު އަބޫ ބޯޅަ ހޯދާ ވާހިދުއަށް ދެވޭތޯ މަސައްކަތް ކުރެވި. ތަންކޮޅެއް ބާރަށް އަބޫއަށް ޖައްސާލެވުނީ ބޯޅަ. އައްޒާމް. ހައިޝަމް. ފަރުހާދު ކާރިން ބީޓް ކުރޭތޯ މަސައްކަތް ކުރީ. ފަރުހާދު ކާރީގަ ސަމާ މަސައްކަތް މި ކުރަނީ. ހައިޝަމް. ކެލާނީ ފަޅި ބަދަލުކޮށްލާ ފަޒީހު ކުޅޭތޯ މަސައްކަތް ކުރީ. ފަޒީހު ކޮންޓްރޯލް ކުރި ބޯޅަ، ރިލްވާން ބޯޅަ ބޭރުކޮށްލީ. ރިލްވާން ބޯޅަ ބޭރުކޮށްލީ. ބީޖީގެ ފުރަތަމަ ކޯނަރު. ރިލްވާން. ވާހިދު. އަބޫ. އަސަދުއްލޯ. އަސަދުއްލޯ މުޅިން ހުސްކޮށް. އަސަދުއްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ދަނޑި ކާރިން މިދިޔައީ ބޭރަށް. މާޒިޔާގެ އެންމެ ރަނގަޅު މޫވް މިހާތަނަށް ޓީމުން ހެދުނު. ވާހިދު ވަރަށް ރީތި ބޯޅަ އަބޫ ޖައްސާލި، ހަމަ އެހާ ރީތިކޮށް އަބޫ ވެސް މެ އަސަދުއްލޯއަށް ދިނީ. އަސަދުއްލޯގެ ނިންމާލުން އެހާ ރަނގަޅެކޭ ނުބުނެވޭނެ. ފުދޭވަރަކަށް ބަލާލާފަ ފާ ޕޯސްޓަށް ޖެހި ނަމަވެސް ކުޑަ ތަންކޮޅެއް ބޭރަށް މިދިޔައީ. އާދަމް ފަސީހު. ކަޒިމް. ވާހިދް. އަބޫ. އަސަދުއްލޯ. ފާރިސް ރިސްތޭ ޖައްސާލި، ރިސްތޭ އޮފްސައިޑްގަ މިހުރީ. އަބޫބަކުރު. ފަސޭހަ ދެވޭތޯ މަސައްކަތް ކުރީ. އަޝްފާން އެއްފަހަރު ކުރިއަށް ބޯޅަ ފޮނުވާލީ މި. އަބޫ. ކަޒިމް. އާވިޔަށް ދެވޭތޯ މަސައްކަތް ކުރީ. ރިލްވާން ވާހިދަށް ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވީ މިފަހަރުވެސް. ބީޖީގެ އެއްލުމެއް. ސިފްކޯ ބޯޅަ ހޯދީ. ރިލްވާން. އާރިފް. ފަރުހާދް ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ބޯޅަ ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ފާރިސް ގޯލާ ދިމާލަށް ކުރިއަށް ފޮނުވާލި ރިސްތޭ، ނަމަވެސް ސީދާ ކީޕަރާ ދިމާލަށް ފޮނުވާލެވުނީ. ވާހިދު ކާރީގަ އަޝްފާން ބޯޅަ ހޯދީ. ވާހިދު ފައުލް ކުރީ. ރިލްވާން ފަހަތުން ސިފްކޯއަށް. މޫސާ ޔާމިން. ރިލްވާން. ފަރު ގޯލް ކުރިމައްޗަށް ނަގާދެވޭތޯ މަސައްކަތް ކުރީ ފާރިސް. ކާރީގަ ހުރި ކުޅުންތެރިޔާ އަޝްފާން ބޯޅަ ބޭރުކޮށްލީ. ރިލްވާން. އަބޫބަކުރު ކާރި މީޓުކޮށްފަ ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ އަސަދުއްލާ ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލާ ދިމާވާ ގޮތެއް ނުވި. އަސްލު. ފަރާ އަސަދުއްލާ އަސްލު ގޯލް ކުރިމައްޗަށް ނަގާދޭތޯ މިފަހަރު މަސައްކަތް ކުރީ. އޭރިއާ ތެރޭގަ އަބޫ މަސައްކަތް ކުރީ. މާޒިޔާގެ ކޯނަރު. ފަރުހާދު ކޯނަރު ނަގާދިނީ. ކީޕަރު އަތުން ދޫވި ބޯޅަ އައްޒާމް ކްލިއަރ ކޮށްލީ. ވާހިދު. އަބޫ. ވާލި ބޯޅަ މިފަހަރު ގޯލާ ދިމާވާ ގޮތެއް ނުވި. އެމަތިން ބޭރަށް މިދިޔަ، މާބޮޑަށް ވެސް ބޭރަށް މިފަހަރު ފޮނުވާދެވުނީ އަބޫއަށް. ޔާމިން. އިސްތެ ފަހަތުން އަސަދުއްލާ. ފަރާ އިސްތެ. ޝަމް ޖައްސާލި ބޯޅަ، އިލްމާން ބޯޅަ ހޯދީ. އިސްތެ. އަބޫބަކުރު. ފާރިސް. ކަޒީމް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރީ މާޒިޔާ ކުޅުންތެރި. ފަހަތުން އަމްދާން. އަމްދާން އަތުން ކިރިޔާ ބޯޅަ ނުގެ، އަމްދާން އަތުން ބޯޅަ ގެއްލުނު. ކަޒީމް މުޅިން ހުސްކޮށް މި ވަންނަނީ. ކަޒީމް މުޅިން ހުސްކޮށް ކީޕަރު ކާރިން ބީޓު ކޮށްފަ ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވަދެ ބީޖީން ލީޑު މިނެގީ އަމްދާނަށް ހެދުނު މިސްޓޭކެއްގެ ސަބަބުންނޭ ބުނަންޖެހޭނެ. ހަމަ އަމްދާން އަތުން ބޯޅަ ގެއްލުނީ. ދެންމެ އެންމެ ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ ކަޒީމަށް މުޅިން ހުސްކޮށް ބޯޅަ ލިބުނީ. ބީޖީ ސްޕޯޓްސްގެ ބިދޭސީ ފޯވާޑް ކަޒީމް ބީޖީއަށް އަދި ލީޑު ނަގާ މިދިނީ މެޗުގެ 27 ވަނަ މިނެޓުގެ ތެރޭގަ. ދެވަނަ ފަހަރަށް ބޯޅަ މައްޗަށް އަރާ ކައްސާލަން ވެއްޓުނީ އަމްދާން. ކީޕަރު ކާރިން ބީޓު ކޮށްފަ ހުސް ގޯލަކަށް އަދެ ކަޒީމް ބޯޅަ ފޮނުވާލީ. އަބޫބަކުރު ބޯޅަ ބޭރުކޮށްލީ މިފަހަރު. ކީޕަރ އިބްރާހިމް ރަޝީދު. އަބޫ. އަޝްފާން މިފަހަރު ބޯޅަ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލީ. މަންސިޔާ ގެއްލުން. ބީޖީ ކެޕްޓަން އަޝްފާން ދަނޑުމައްޗަށް ވެއްޓިފަ މިއޮތީ. އަދި ދެންމެ އަސަދުއްލާ އެއްކޮށް ބޯޅަ ވިން ކުރަން އުޅުމުގެ ތެރޭގަ އަސަދުއްލާ ފައިން އަޝްފާން ފައިގަ ޖެހުނު ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. ކެލާނީ ބޯޅަ ކުރިއަށް ފޮނުވާލީ. ސްޓެޕް. އަބޫ. ކެލާނީ. ހަމްދާން. ތެރެއިން ޔާމީން ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. އާރިފް. އަސަދުއްލޯ. ސްކޯރ ކޮމިޝަން ނަގާދިން ބޯޅަ ވާހިދު މަސައްކަތް މި ކުރަނީ. ވާހިދު ކުރިއަށް ފޮނުވާލި. އިބްރާހިމް ރަޝީދު. ކަޒީމް އެކަނި ކުރީގަ މަސައްކަތް މި ކުރަވަނީ. އެހާ ކުޅުންތެރިން ފަހަތަށް ފައިބަން ބީޖީ ޓީމްގަ މިހިރީ. ކަޒީމް. ޔާމީން ބޯޅަ ހޯދީ.